সিলেটর একটা বিয়ার ওয়ালিমা প্রোগ্রাম। আর ই বিয়াটা যে করছইন, তাইন দেশিও নায়, বিদেশিও নায়, তাইন অইলা গি প্রবাসী। এখন কইতা পারইন দেশিও নায়, বিদেশিও নায়, প্রবাসী কইলা কেনে? দেশি বলতে দেশো স্থায়ী নায়, আর বিদেশি বলতে বিদেশি বাঙালি ছাড়া অন্য ইংলিশ বা অন্য কোনো জাতি নায়। প্রবাসী, আমরার দেশর প্রবাসী। এর লাগি কইলাম, দেশিও নায়, বিদেশিও নায়, প্রবাসী বিয়া, প্রবাসী আল মাসুদ রাসেল ভাইর বিয়া, লন্ডন প্রবাসী। আপনারা লগে থাকউক্কা, কালকে আমরা বিয়ার অনুষ্ঠান দেখাইছি, আর আজকে ওয়ালিমার অনুষ্ঠান দেখাইরাম সিলেট hotel metro national. আপনারা হয়তো অনেকেউ চিনইন। তেতৈরতল এলাকাত পড়ছে, হাফিজ কমপ্লেক্সর কান্দাত। লগে থাকউক্কা, উপভোগ করউক্কা আজকে ওয়ালিমার অনুষ্ঠান। ভাই, কিতা খানিত আইলা না কিতা অনো মাঝে? অনো খানিত আইলা না কিতা? যাই হোক, আইটেমগুলো, খানির যে আইটেমগুলো, আইটেমগুলো তারা আনিয়া জমায়েত কররা, অন থাকি বাদে সেল দিবা। যে আইটেমগুলো আছে, আমরা আইটেমগুলো আপনারারে দেখাইরাম। হোটেল মেট্রো সিলেট, metro international. বাড়িত বইয়া দেখছইন? আজকে নিজেও প্রোগ্রাম অইযিরা। আজকে খাইলিছইন নি? না, এখন তো রেডি হইছে। রেডি হইছে বা খাইতা নি? তে আজকেরটা দেখবা কিলা? দেখাইলে তো বাড়িত বইয়া দেখছইন আজকেরটা? খাইয়া আনলে বাড়িত গিয়া দেখবো হইতে হইতে। ও, পুরাটা দেখবা। আপনারে যে দেখা যার এখন। কেমন দেখা যার? হয়, হয়। ঠিক আছে। খাইয়া আইছইন নি সকালে না? সকালে খাইবো না নি? না, না, আইছইন তো মেট্রোত। মেট্রোত আইতে হইলে তারপরে ঘরো খাইয়া আওয়া লাগে। আওয়া লাগে নি? তে বেশি খাইতা পারতা না মনে হয়, আপনার রুচি কমি গেছে বুঝিয়ার আমি। না, রুচি আছে, মাশাআল্লাহ। আছে নি? যে বউকা কোনো না বইরা। আজকে যে সুন্দর লাগে, আইজ যে সুন্দর লাগে। ও কালকে থাকি ইখানোর মানে পাওয়ার লাইট, চেহারা ছবি হকলতা ভালা লাগে, মানষরও চেহারা ভালা লাগে। জাগা সুন্দর, মানুষ সুন্দর নি। কিতা কইতা আছলা, ডাকলা না আমারে। অখান কইবার লাগি নি? করোনা বাদে পয়লা বিয়া, বিয়া নায় তো আজকে। ওয়ালিমা। ও, এখন যে খাওয়ার আগে ভুল করইন, তো খাওয়ার সময় তো ভুল করবা। যাই হোক, আমরা দেখরা যে hotel metro international, দুপা দিঘির পাড় সিলেট। অনেকে অপেক্ষায় খানির, কেউ কেউ সকালেও খাইয়া আইছইন না, মনে করছইন যে আজকে যখন উঠে যাইমু মেট্রোত, তে একটু বলাইয়া খাইমু নে। এখন তার মাঝে আমার ও এক ভাই, কারণ তাইন ডাকরা আমারে খানি তাড়াতাড়ি দিবার লাগি, মনে হয় সকালে খাইছইন না, মনে হয় খাইতাম যখন যাইমু গাড়ি ভাড়া দিয়া, তে উসল অইতো। আর কালকে এমন এক আজব ঘটনা ঘটছে সেন্টার, ইখান জানইন নি? হ্যাঁ? আপনে জানইন নি ইখান? সবে দামানরে থইয়া আইছে, ওখানে। সবে দামান থইয়া আইছে। না, দামানরে আমি তো আশ্চর্য অই গেলাম, হকল গেলা দামানরে লইয়া, বাদে খাইয়া খাইয়া থাকি আগলত যাইন কি? না, দামানরে পেট ফালিয়া মানুষ ওলা যায় কিনি বাবা, একবারে বেইনসাফি কারবার। না, দামানরে থইয়া আইছে, ও কারণে ও তাইন ভাবিরে লইয়া আইতা বলতে। তে হকলে লইয়া আইতা না নি? না, গাড়িত তো জাগা অইতো না। এর লাগি নি? তে ওখান তো কাইল কেউ বুঝাইয়া কইতা পারছইন না, বহুত মানুষ আছে। আপনি বহুত রিকোয়েস্ট করছেন, কিন্তু কেউ এক্সপ্লেনেশন করতে পারছেন করতা পারছইন না। আপনে আইতা যদি কালকে, তে ই বেজালটা লাগে না। না, আমি আইছি, আমি গেছি। মানে, আগে খাইয়া আপনে মনে পাই গেছলা? না, আমি তার লগে বিদায় লইয়া গেছি, খাইয়া। আচ্ছা, আচ্ছা, যাই হোক। আজকে ইলা সম্ভাবনা আছে নি, খাইয়া যাইবা গিয়া না কইয়া কইয়া, না কিতা? না, কইয়া কইয়া। কইয়া যাইবা নি? যাই হোক, আপনারা দেখউক, আমরা আমরা তার ফ্রেন্ডসরা। ও, বুঝছি, বুঝছি। জি, জি। আসলে বিয়া, ওয়ালিমা খাওয়াটা বিষয় নায়, বিষয়টা অইলো কি মিলন মেলায় পরিণত, সব এখানো অইলা এনজয় করলা, ওটাউ আসলে। অনেকেউ আছইন বিয়ার খানিগুলা পছন্দ করইন না, তেল বেশি থাকে, ভিটামিন বেশি থাকে, ইতায় প্রবলেম অয়। তারপরেও তারা আইন কিতার লাগি, আনন্দ করলা, সবর লগে দেখা অইলো। আর বাদে বারা গিয়া গপ করলা যে আজকে গেছলাম মেট্রোত বিয়া খাওয়াত। লবণ লাগছে না। অয়, হয়। ছবি পারলে দুইটা তুললা, ফেসবুকো ছাড়লা যে আজকে বিয়া খাইছি বা সিলেট, খুব নামি হোটেলো। তো এর লাগিও কেউ খাওয়াইন। যাই হোক, আমরা দেখাই আপনারারে, দেখউক্কা, অনেকেউ আছইন খানি দিবা করি এরারে বইয়া রাখিছইন আধা ঘন্টা আগ থাকি, না 1 ঘন্টা আগ থাকি, কিন্তু খানি তো আর না। বুঝলাম না কিতার লাগি খানি আয় না। অনো বেশি বেজাল কররা, তারা মনে হয় খানি পাইরা না করে কিতার লাগি। চাচা, আপনারা দেখিয়ার বাক্কা বেজাল কররা, বাক্কা সময় কিতার লাগি খানি পাইরা না করি না কিতা? আচ্ছা, দেখো, ও মনে হয় তারা আইছইন, বাহিনী আইছইন খানি দিবার লাগি। যাই হোক, আর বেজাল করা লাগতো না, শুরু অই গেছে সার্ভিস। খানি, হ্যাঁ? ভাই সামি, আপনে ভালা আছইন নি? তে তো ই টেবুলো বেজাল অইবো, ইখান তো আমি আগে খেয়াল করছি না। অখন যে আধা ঘন্টা থাকি তারা বইয়া খানি দিবা কইয়া, খানি ঠান্ডা করিলিরা। সার্ভিস ভালা অয় না। আমি ইউটিউবর মাধ্যমে সারা বাংলাদেশে, সারা পৃথিবীর যত মানুষে বাঙালি দেখরা, সবরে কইরাম, আপনারা ভালা কমেন্ট করবা অথবা বুরা কমেন্ট করবা। আর ইউটিউবার তুমি ওয়ার্ল্ড ওয়াইড একটু সেকেন্ডর ভিতরে লাইভ যার, যদি সার্ভিস ভালা অয় না, দেখবা, সার্ভিস যদি ভালা অয় না, আমি সবরে অনুরোধ করবো, কারণ যাতে আর সার্ভিস না নেই। ইয়াল্লা ভাই সাহেব, গুসা না করিয়া মাটিবা একবার চাওয়া যায় না নি? জি না, জি না। কারণ মানি, মানি, মানি। ও, মানি, মানি ইম্পর্টেন্ট। আচ্ছা, আচ্ছা, মানি দিয়া কাম অইছে তো, এর লাগি আসলে ভাই সাহেব সহ্য করতারা না। যাই হোক, আশা করি খানি ভালা অইবো। খানি ভালা অইবো, ইটা তো দুফা দিঘির পার। হয়। মেট্রোত অনেক বড় বড় প্রোগ্রাম হয়, ইনশাআল্লাহ খানি ভালা অইবো। জি না, খাইলাউক্কা, বাদে আমি আবার আইমু নে, আপনারার বক্তব্য লইবার লাগি। আমরা খুব এনজয় করমু আজকে আপনারার লগে। জি, জি। ভাই সাহেব আবার লন্ডন প্রবাসী, দেশিও নায়, বিদেশিও নায়, লন্ডন প্রবাসী, ইনো তিনটা ধাপ আছে। দেশিও নায়, বিদেশিও নায়, লন্ডন প্রবাসী। তো অনেকে কইন দেশিও নায়, বিদেশিও নায়, তাইন কই থাকি আইলা? এইন অইলা প্রবাসী। বিদেশি বলতে বিদেশি মানুষ অরিজিনাল, দেশি বলতে দেশো স্থায়ী। আর যারা প্রবাসী, এরা আইছইন, এরা তো আমরার প্রবাসী। যাই হোক, আমরা আপনারারে দেখাই, খানি শুরু অই গেছে। আল্লাহর রহমতে সব খুশি। অখন খানির অপেক্ষায় আছলা বহুত মানুষ। কেউ কেউ অনেক আগে আইছইন, কেউ কেউ পরে আইছইন। পয়লাউ খানি শুরু অইছে, অনেক বড়া দিয়া না কিতা? ইগু কিতা? ওটা কিতা? ভাই, আপনে খাউক্কা, আমি বাদে খাইমু নে, আপনে কইলাউক্কা, ওটা কিতা? ওটা, ও যে ওটা। এটা মাছের ভর্তা। ও সোনার মাই গো, মাছের ভর্তা চাইনিজ ওলা থাকে নি? আমি তো ও পাঁচ বাইত দেখছি, আরো কিতার লাখান দে। কাবাব দে, বা ওলা কিতার লাখান দে না নি? আর ইনো দেখা যায় বড়া করিয়া দিলা ভর্তা। চাইনিজ ওলা দে, আচ্ছা, বুঝছি। যাই হোক, চাইনিজর খানি তো হকলতা আমি বুঝি কম, এর লাগি মাঝে মাঝে জিকাইমু তারারে। জানা নি? ইগু অইলো গো, জি। ভাই, আমি মাতাইতাম কিতা, ইতা খানি হকলতা চিনিয়ার না আমি। আমি তো বেড়াছেড়া লাগি গেছি, কিতা মাতে। ইতা তো ওই যে ইন্টারন্যাশনাল হোটেল তো, চাইনিজর খানি টানি। আঙ্কেলও লাগে, আপনারা বুঝলাম না। আঙ্কেল ভালা নি? আপনারা বাতি যাবো না তারা সব। এর লাগি তারা আগেও কইরা খাজানো জাতীয় আঙ্কেল নি? আচ্ছা, আচ্ছা। মাংস দিছে না নি আপনারে? বুনাইছইন না নি? ইগু কিতা? ওগু পিয়াজি বড়াই লইল না কিতা? পিয়াজি নি? এগুন কোন পিয়াজি? এন কইলা বড়া, এন কোন পিয়াজি, বুঝলাম না কিতা। হ্যাঁ, এই কিতা রোস্ট? এগু মুরগর রোস্ট মনে হয় না নি? দেশি মুরগ নি? ও, কক অইবো। যাই হোক, দেখা গেল চাইনিজও কক মুরগ না, এটা ডাইরেক্ট বিদেশি অইতো আসলে, এটা সাদা ফার্ম ওটা। তো চাইনিজ অইলে মিললো না, কিতা কইন? যাই হোক, অনেকে কমেন্ট কররা, আমরা আশা করমু কমেন্ট করুক। আর আমরা বিদেশি যারা আছইন, তারারে কিন্তু লালচ দেই, দেখিয়া হাই উতাসি করি অনো ফালাইতা, আর ফ্লাইট পাইলে রুচি আইতা বাদে। বলে একটা অনুষ্ঠান খাইয়া যায় ইয়া। আইটেম তারা দলা করি রাখছইন, মজুদ আছে। ওদের ওটা খানির সার্ভিসটা চলে ইনশাল্লাহ। মহিলা সার্ভিস অইলো গিয়া আলাদা। মোটামুটি খোলামেলা থাকায় এবং অতিথি অকল কম থাকার কারণে একটু খোলামেলা আছে। পরিবেশ তো আর চমৎকার, খুবই সুন্দর পরিবেশ। Metro international hotel, এটা তো আপনারা অনেকেউ চিনইন, অনেক বড় বড় প্রোগ্রাম হয়। মহিলা খাবার। তোমরা কটা লাগে? আমি দুইটা নিছি। আপনে খাইছইন না নি? আপনে খাইছইন না? জি না, আমরা খাইছি না, একটু তারা দেখাশোনা না, বাদে কিন্তু আপনে ওই যে কেউর আগুন মাস আর কেউর সর্বনাশ। আমরা স্পেশাল খানি আছে। আছে নি? জি, জি। আপনে বালাটা খাইবার লাগি। আমি তো সর্বনাশর লাইনো জানি কিনি আপনেও। তুমি ইতা করো না রে, প্রত্যেকদিন পারলে খানির টাইমে আইও। আমার ওটা অভ্যাস রবো, মানুষর খানি আমি দেখতাম পারি না, মানুষর খানি দেখতাম পারি না। না, আমারও খানির টাইমে কিতার লাগি আমারও আওয়া পড়ি যায়, মানে আমার কইতাম কিতা। বাবা, ওটা কিতা, ওটা কিতা, ওটা পিয়াজি নি? ইগু কাবাব বাবা। কাবাব নি, ও সোনার মা, ইগু চাইনিজ ওটা নি? কুরমা, কুরমা, ডাবল পিস। কুরমাও নি আছে? ইয়া, জীবনে পয়লা দেখছি ইতা, ইতা হকলতার নামও পাইলাম না, কিতা জিগাইতাম। ওই তো, একটা হইলো টক লেবু, আর টক লেবু একটা আছে নি? আর মিঠা লেবু কোনটা? ওগু হইলো টক কাঁচামরিচ। আচ্ছা, আচ্ছা, আচ্ছা। ও বাপর গুতে পয়লা মানে খাইরায় তুমি? আমার বংশ উন্নতি পয়লা খা। ও, বুঝিয়ার যে হিসাব দেওয়া ধরছো। মনে হয় বাপর গুতে পয়লা চলে রে তোমার। তুমি ইতা করিও না রে বাবা, তুমি খাইবার টাইমে খালি ওখানে, দুশমন আয় খাই নিছি। এইন বড় গরম গরম মাতইন কিতা? জি, বুঝছি না। আমার কোনটা, কোনটা কইরাম? কইলে কোয়া। জি অয়। আলহামদুলিল্লাহ, আল্লাহ কবুল করুক। আরো ভালোবাসতা আমারে। জি অয়, জি অয়। এক চিজ। আচ্ছা, আমারও ভাই কোথায় গরুর মাংস খায় খুব বেশি, তাহলে একটু খেয়াল করে দিবা। একটু খেয়াল করে দিন জানু। ও, একটু গরুর মাংস একদিন দিয়া তারে দৌড়াইছিলাম বহুত আগে, মনে আছে। গরুর ফালাইয়া দৌড়িছে। পুষ্কুনি ভাই হাতিয়া তো পার হইছে গিয়া। যাই হোক, না, এই হুজুরে আমরা দোয়া করবার লাস্টে নাকি তা? খাইন না দেখি আপনে? খাইন না দেখি? খাইতা না নি আপনে নাকি তা? বড় মন বেজার লাগে ভাই, ইতা চাইনিজ খানি খাইন না জানু, পেটো খারাপ ধরবো বাদে। আমিও খাইরাম দেখইন না নি। আমিও সময় কাটাই আনতে জুড়ে ধরিয়া বইলিব করি। আপনেও দোয়াত লাগি যাইন। বা এটা তেলাওয়াতো লাগি যাইন, কেউ কইতা নাই। না, না, পেটো সমস্যা নাই। ইতা খানি খাইলে পেটো সমস্যা ধরবো, বুঝছইন নি? যাই হোক, আমরা অনেক এনজয় করলাম, অনেক ভালা আছইন নি আপনে? আপনে আমারে না মাতাইয়া লুকাইয়া কলা তো দেখাইরা। না, এইন তো অইলো গি ফাউল ওসি। এইন খালি ও নামে আকি, কামে নাই। ওসি নাম বেশি বেশি খাইরা তাইন। খানি মজা অইছে নি আজকের? আর পরিবেশ? পরিবেশ ভালা না নি? খানি মনে হয় মজা অইছে না? অনু হুজুরে কয় নিতা। মজা অইছে, তার দেরি অই গেছে, একটু আগে। ও, আর, ও হো, পেটো গন্ডগোল ধরিলিছে, আবার অপেক্ষা করতে করতে। বুঝছি, বুঝছি। আমি দেখো ডরাইয়া খাইরাম না, ইতা চাইনিজর খানি খাইলে কি জানি পেটো কুল্লা মারি দে। ওই জানি, আর আপনে যে খাওয়াত বইলা, আপনার পেটে জারের নি, হকল পেটে হকলতা জারে না, বালা জিনিস জারে না। জারবো নি বুঝইন। অনু আমার চাচা এখন জারতো নায়। 40,000 টেকা। কিতার লাগি? পেটো থাকি? কার পেটো? পেটো, টেকা দিয়া পাত্তর বার করায় নি পেটো থাকি? তে তো ই পাত্তর যে দামি। বেচছইন কত বাদে? বাদে বেচছইন কত? থইছইন নি? তে তো দাম বাড়লে বেচবা। আপনেও সেনা কম নায় রে বো চাচা। পাত্তর নিশ্চয় 1 লাখ টেকার দাম আছে। না, 40,000 টেকা দিয়া কেউ বার করে নি গুন? হ্যাঁ, পেটো পাত্তর রইছে, 40,000 টেকা দিয়া বার করছইন, 1 লাখ টেকার দাম আছে। লাভ ছাড়া কেউ চলইন না। জি অয়, শর্ট মারিচ্ছে। জি অয়। যাই হোক, আলহামদুলিল্লাহ আমরা দেখিয়ার খানির পর্ব চলের, এখন দইর পর্ব আছে, আর আস্তে আস্তে হকল খাইয়া উঠি যিরা। আমরা একটু মজা কররাম, আপনারারে, জি অয়, ছাড়িছি, আপনারে যে সুন্দর লাগছে আজকে। ও আইছে মনে হয় বুনা, বহুত বাদে আইলো ওখানে। চাইনিজ তো কিতা বুনা লইতে আয় না কিতা ভাই? ও, তো লইতে আইলো, এর আগে তো খাইলিছো না আপনারা কথা কথা দিয়া। মিষ্টি হয় না? কিলা দে মিষ্টি হইলো? ইগু তো জাল তরকারি। যাই হোক, অপেক্ষার ফল মিষ্টি অয়। আরো দেখো, খাইতা কিতা, ভরাইলিছো না টেবুল, হো, দৌগা। ইতা কে খাইতো ভাই সাব বাদে? চাইনিজর খানির অউ সিস্টেমটা অইলো গেলা, হ্যাঁ? যাই হোক, আমরা দেখাইরাম hotel metro international. আজকে একজন প্রবাসী ভাই সাবর বিয়া বাদে যেটা অয় অলিমা, অউ অলিমা দেখাইরাম, লন্ডন প্রবাসী আল মাসুদ রাসেল ভাইর। এই অনুষ্ঠানর ভিডিওটা আমরা সরাসরি আপনারার গেছে উপস্থাপন করিয়ার। অনেক ভাই সাব অকল আছইন খাইরা বাদে, আমরা তুলিয়া রাখি অউ কারণে, তারা খাইয়া বাদে গিয়া কইবা খাইছইন না। অনেকে অস্বীকার করিলাইন, বিয়াত গেছইন না, অলিমাত গেছইন না। জি, জি। না, অউ যে পীর অইলে সবরে পীর মনে করইন, আর চুর অইলে সবরে চুর মনে করইন। তো অউ হিসাবে যেহেতু আপনে আমারে কইরা, তে আমারটা তো আর অস্বীকার করতাম পারতাম নায়। ইলা আমিও কতখানো গিয়া খাইয়া অস্বীকার করছি। জি, জি, জি। আপনার এদি সন্দেহ আছে, যেহেতু আপনে বাজি গেছইন, আপনার এদি সন্দেহ আছে। জি আচ্ছা, তে লইয়া খাইন জানো, পেট খালি রাখইন না জানো। খানি আছে ইনশাআল্লাহ। ক্যামেরা? খাইরা আপনে তুফার দিকির ফারা লাগাইছইন বছর। দেখো গা, বাজাই আমি একবার বাজে আর ভাই, ইটা কুনু কথা অইলো? হবায় বাজে। আজানে। আর যাই হোক, দুফা দিকির পাড় hotel international metro, on থাকি আমরা খানি দেখাইরাম। মোটামুটি সবউ একটু লেটে খানি পাইছইন তো, এর লাগি মানে মন দিয়া খাইরা, আমার লগে কেউ মাতাত নাই। আর আমিও সাহস পাইরাম না মাতাইতাম যে কে কুনবা রাগ করবা, পেটর জ্বালা। ইয়া আল্লাহ, ইলা বেইজ্জতি না করলে ভাই, খুশি অইলাম মানে, ই তো বুঝা গেল আত দিয়া করে কলিজার মাঝে ফেক লাগাই দিলাইছইন। হ্যাঁ? যাই হোক, আসলে মজা অইছে তো, গরম উরম নি খানি না ঠান্ডা অই গেছে? ঠিক আছে নি খানি? যাই হোক, খানি গরম আছে, কুনু অসুবিধা অইছে না। ভাই সাব, খানি ঠিক আছে নি? না, আমি কই, কইলে যায় দুখ আর খাইলে যায় ভুক। অখন কই আপনার দুখখান তো যাওয়াইতাম পারি। জি আচ্ছা, তে খাইলাউক্কা আপনারা। মন দিয়া খাইন জানো, কমাইয়া খাইন না জানো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। জি, জি। খানি তো ভাই সাব তো খুব রাগো। খানি দিছইন লেটে ভাই সাবরে। না, না, বুঝিয়া আর কেন তো বুঝলাম বা। আমরাও তো ঢং করি। হয় না, খানি ভালা অইছে। আপনে খাইলিছইন নি ভাই সাব? কুন বেলা খাইবা? ও, আজকে তো আপনে প্রধান অতিথি। সে তো আপনে খাইতে অইবা বাদে। ও, প্রধান আকর্ষণ, প্রধান আকর্ষণ। ঠিক আছে, আমরা আজকে যে ভাই সাবর ওয়ালিমার অনুষ্ঠানো আইছি, অউ ভাই সাবরে দেখাইরাম। লন্ডন কুন জাগাত থাকইন? Stepney green থাকি। জি? Stepney green. ও, এগুর নাম? East London, Stepney green. ও, ইস্ট লন্ডন। ও, সেন্ট্রাল লন্ডন থাকি। আচ্ছা, আচ্ছা, আচ্ছা। কতদিন থাকবা তে বিয়ার বাদে? জি, আশা তো ফেব্রুয়ারি পর্যন্ত থাকতাম, ফেব্রুয়ারি এন্ড পর্যন্ত। লন্ডনর অবস্থানও খুব ভয়াবহ। যদি ফ্লাইট ফ্লাইট বন্ধ, ফ্লাইট তো অলরেডি বন্ধ অই গেছে। লন্ডন থাকি আসা যে ফ্লাইটগুলা আছিল, 23 তারিখ আর কয় তারিখ যেগুলা আছিল, এগুলা বাতিল অই গেছে। আজকে আওয়ার কথা আছিল 200-র উপরে যাত্রী, আইছইন মাত্র 48 জন। ওই যে করোনার লাগি তারা বাংলাদেশো কোয়ারেন্টিনো থাকা লাগে, তারা বাতিল করেছে। তা আপনে যাইতা পারবা নি বুঝইন না? আশা তো করি ফেব্রুয়ারি লাগাত পরিস্থিতি একটু কন্ট্রোল আইব। আর সবচেয়ে বড় জিনিস হলো আল্লাহর হুকুম, যেদিন আমার হুকুম অইব হয়তো সে ভাত খাওয়ার, সেদিন আসলে যাইব। এটা একটা বাস্তব, আল্লাহ তাআলার হুকুম ছাড়া তো কিছু নাই। তা আমরা দোয়া করি আপনে আইছইন। আমরা সব লাগি দোয়া করবো, যারা আইছইন, যারা যারা দোয়া করছইন, সব দোয়া আল্লাহ কবুল করতা। তবে আপনারে আমার ভালা লাগে কাইল থাকি, কিতার লাগি জানইন নি? আমি তো এর আগে আপনারে দেখছি, পরিচয় নাই, কিন্তু কাইল থাকি ভালা লাগে। আপনে যে ওই যে জামাই সাজে, বউ সাজে, মানে বর সাজেও, বা আজকেও দেখলাম আপনে আটি আটি কিন্তু অতিথি অকলরে মাতাইরা, যাইরা, ভালা নি খবর লইরা, খাইলেও কিন্তু লইছইন, মজা করছইন। এটা কিন্তু সবর গেছ থাকি পাওয়া যায় না। আসলে আমরা তো মেহমান, বিয়া শাদী তো কি মেহমান অকলরে ইনভাইট করা, সব মেহমানর সমান। জি। এখন আমি একজনে যদি এই সুযোগ পাই, মাতানি আমার দরকার। একজন মেহমান আইছে আমার ঘরো কইতে গেলে আর সেন্টারর এক সমান, তো আমার দাওয়াত তো আইছে। জি, জি। আমি মনে করি একটা সুন্দর আদব, বুঝছেন, এর লাগি চেষ্টা করি সব মাতাইবার লাগি। মাঝে মাঝে মাতাই যায় না, ওর সাথে যাবে। ধন্যবাদ। না, আমি অহংকারে না, সময়ে আর আপনার সিচুয়েশন অনুযায়ী না। অনেক সময় অনেক, তারপরেও যতটুকু আপনার কাছ থাকি পাইছি, অতটা কিন্তু অন্য জায়গা থাকি আমরা পাইছি না বা পাওয়া যায় না। আমরা দোয়া করি আপনে আগামীতে আরো বালা মানষর লগে মিশুক্কা এবং ইনশাআল্লাহ, ইনশাআল্লাহ। কিছু সময় আগেও আমি মাতছি কয়েকজনর লগে যে আমি দেখলাম আটি আটি আপনে সবরে মাতাইরা গি, কিন্তু ইলা কিন্তু এই সময়টায় হকলে কিন্তু মাতাইন না। এখন বর সাইজ্জা বা দামান সাইজ্জা অন্য একটা জাগাত থাকইন। খালি ফটো। ভাই, ফটো তুলতে আমার আটক না করে, উবাইতে উবাইতে। ওকে, ধন্যবাদ। আমরা পরে আবার মাতমু আপনার লগে। ধন্যবাদ। খানির শেষ পর্যায়ে কোকা কোলা, ইটা আসলে খাইলে পেটো হজম অয় মনে অয়, এরলাই তারা দিছইন। বুঝিয়ার না, হজম অয় নি চাই, খালাটায়। আর পানি খাইলে কিতা অয়? আমার ভাইসাব অকলে খুব খানি খাইরা, কারণ খানি তো লইটে আইছে, পেটর ভুকর জ্বালায়। জো, বড় ভাইসাব, আপনে পারলা নি? খানি খাইরা খুব মন দিয়া। জি, জি। আচ্ছা, খানি মজা অইছে নি? মজা অইছে তো, না নি? প্রথম একটু সিস্টেম আছে, এখন আলহামদুলিল্লাহ খানি অত্যন্ত ভালো। আর সিস্টেমেটিক খুব ভালো। ভালা আছে, না নি? ঠিক আছে। প্রবাসী ভাইসাব কুনতা কইরা নি? ঠিক আছে, সবটা। ফার্স্টে একটু প্রবলেম হয়েছে, বাদে ঠিক করে দিয়েছে। খাবার দিয়েছে। মানে ফার্স্টে প্রবলেম অইছে, খানিটা লেটে দিছে। লেটে, ঠান্ডা, ঠান্ডা করে দিয়েছে, আর বর্তমানে ঠিক আছে। না, আমি ইখান আগে মাতিয়া আইরাম যে পেটর জ্বালা বড় জ্বালা, অউ যে খানিটা লেট করলা তারা, অউ জ্বালাও সামলাইতা কিলা, অগু বুঝা যার না। কদিন এগু শেষ অই। যাই হোক, খানি সব বালা খাইছইন, সবর বালা লাগের, ইনশাআল্লাহ। হ্যাঁ। না, ভাইসাব, রেডি অই যাউক্কা। রেডি অইয়া কইবা। চাচা, দই মজা নি? মজা আছে তো, না নি? না, খানি যেরার বেশি মজা লাগছে, এরা মনে হয় বউ খাইরা, আমার কাছে লাগে। হ্যাঁ। চাচা, কিতা মানে সম্ভাব্য পদপ্রার্থী না কিতা? যাই হোক, ওয়ালিমার প্রোগ্রামও পেজর নাম কিতা? লাইভ দেখা? সিলেটের ম্যাগাজিন, লাইভ দেখার, লাইভ। সিলেটের ম্যাগাজিন। ইউটিউবও। জি। আপনে বালা আইছে, বালা আছইন নি? সবে খালি আপনারে সমর্থন করইন, বুঝলাম না। এরা খাইরা না, আমি খালি খাই। বুঝছি। ইতা আমি ছোট ছোট চামচ দি দেখলাম, ফুরুতাইন্তে খাইন বাড়িত দই। আপনে দেখি অত বড় মানুষ অইয়া ফুরু চামচ দি খাইরা কেনে? ও, ফুরুতার মন মানসিকতা অই যায়। আমরার লন্ডনি ভাইসাব খুব মজা করইন, আমরারও বালা লাগে। হ্যাঁ। আর দৌকা সবে খাইয়া মোটামুটি আত পাও ধইলিরা না, আত ধইরা, পাও নায়, আত ধইরা। জি। জি, জি। কউক্কা একটু খানির সম্বন্ধে, যেহেতু আমরা কেনে আলাদাভাবে জানতাম চাইরাম, কারণ আপনে তো একজন প্রবাসী। প্রবাসো দীর্ঘদিন থাকি খাটাইরা। আজকে যে এই যে এটা আয়োজন আপনারা নিজর মানুষর করছইন, এই মুহূর্তে আসলে খানির সম্বন্ধে দাম, মান বা পরিবেশ সব বিষয়ে একটু জানতে চাইরাম। সর্বপ্রথম আমি কইলাম, খাইবার আগে যে আমি একটু মাতিছি, জি ভাই। আসলে জোক করছি। জি, মজা করছইন। খানি তাড়াতাড়ি আইতো করি। জি, এখানে আমি জানি। না, না কইলে তো খানি তাড়াতাড়ি আইতো না। জি, জি। আর মজা কইরা, মাশাআল্লাহ। এক নম্বরে পয়লা কইতাম অইবো, কবাব ভেরি নাইস। আমি আরো বহুত কবাব খাইছি, কিন্তু সফট অয়, এখানে ক্রিপসি আছিল কবাব। আচ্ছা। Roast also very nice. খুব মজার রোস্ট অইছে, কারণ এখানে তারা পিকল দিছইন, পিকল দেওয়ার কারণে পিকলর একটা টেস্ট আইছে, খুব মজা আসলে। জি। বা যে মিট কারি যেটা আছে, বিফ কারি, জি। খুব মজা, ডাইলও মজা অইছে। আমি দেশে বিদেশে যত মানুষ আছইন সবরে কইমু, আসলে এটার নাম কিতা? Hotel metro international. আপনারা আউকা, আইয়া পার্টি করউকা, খানির লাগি কুনু চিন্তা করবা না, খানি এত মজার খানি, বইলে আর উঠবার মনে হয় না। আজকে যা খানি খাইছি, বা এখানে যত আছইন আমি দেখছি, কেউ কম খাইছইন না। না, সবে বেশি খাইরা। খুব বেশি বেশি খাইছইন। আমি সবরে অনুরোধ করমু, আমরা প্রবাসী বিশেষ করি যেরা আছইন, দেশো আইয়া এরকম বড় বড় ফাংশন করবা, তারা hotel metro international আইয়া ই ফাংশন করতা, খানির মজা পাইতে অইলে অনো আইতা। ও, আমি অনো হুড়মুড়ি এখান কথা কইতাম ভাইসাব। আপনারা কিন্তু ভাইসাবরে আগে খাবাইছইন না, এর লাগি ভাইসাবে মাতছইন অন্য লাখান। আইজকাইল দুনিয়ার মানষে কয়, যে যারে খাবাইবো, হে তার গুণ গাইবো। ও ভাইসাব খাইয়াও কথা পাল্টাইলিছইন। না, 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 না। বুঝছইন নি? না, আমার খানিয়ে কথা পাল্টিছে। তারা খানি এবং সার্ভিস, বা যেরা এখানে সার্ভিস দিরা, খুব ফ্রেন্ডলি হকলু। আচ্ছা, যাই হোক, আমরা অনেক মজা করছি। আসলে সত্য কথা বলতে, hotel metro international দুফা দিঘির পাড়, এটা অনেক সুনামর সাথে কাজ করিয়া যার। তারার সার্ভিস, আমরা বেশ কিছু প্রোগ্রামও আইছি, বিভিন্ন ধরনের প্রোগ্রাম। ধন্যবাদ আফারে, আমরা চাই আফার আত্মীয় স্বজন যারা তারাও আইতা। আর আপনে তো আমার দায়িত্বে আছইন না নি? আপনারা আসলে কতটুকু পরিষ্কার পরিচ্ছন্নতার দিক দিয়া কতটুকু খেয়াল রাখইন? আমরা 100-র মাঝে আপনার 80%, আমরা 85% আমরা চাই আমরা বেটার জব করার। 100% যাতে জব আছে। হ্যাঁ, পরিচ্ছন্নতার লাগি যে যে করোনার লাগি আমরা নিচে যে সময় আইছি, অভ্যর্থনা তারা জানাইছইন আমরারে। এই সময় তারা আমরার টেম্পারেচার দেখছইন, হ্যান্ড স্যানিটাইজার দিছইন। এদিকে তারা খুব বেশি কেয়ারফুল বা ইটার লাগি তারা খুব দায়িত্বশীল অইয়া তারা ইটা কাজ করছইন। যাই হোক, তারারে thank you আবার। আমরার প্রবাসী ভাইসাব অনেক পুরানা প্রবাসী, তাইনর গেছ থাকি যে কথা হুনছইন, আসলে প্রবাসী অকলে যারা হুনছইন, আমি নিঃসন্দেহে তারাও কিন্তু আগ্রহী অইবা ভাইসাবর কথা হুনিয়া ই মেট্রোত আইবার লাগি। আমরা আপনারার কাস্টমারর প্রতি আপনারার সুদৃষ্টি আছে না কুদৃষ্টি আছে, বা কিলা কাস্টমাররে আপনারা সার্ভিস দেওয়ার চেষ্টা করইন, একটু আমরারে কইলে খুশি অইমু আমরা। আসলে নরমালি আমরা হোটেল মাইতি ইন্টারন্যাশনাল আমরা গেস্ট জিনিস, কাস্টমার জিনিস আমরা বুঝি যেটা। হ্যাঁ। গেস্ট অইলে আমরা তারে লাল গালিচার মাধ্যমে স্বাগতম জানাই, আমরা আনি। কাস্টমার আইবো, আয় দরদাম করবো, চাইলে খাইবো, আমরা যাইবো। আর হোটেল মানে আমরা হসপিটালিটি বুঝি যেটা, যেটারে কয় QSC, quality service clean, hygiene, এগুলো আমরা আসলে সম্পূর্ণ দেওয়ার চেষ্টা করি, যাতে আমরা গেস্ট হ্যাপি হয়। কারণ আমরা একটা পার্টি ধরি বা একজন গেস্ট আমরা খাইয়া খাইলো, অ্যাডভাইস অইলো আমরা এটা। একজন মানষে আমরা গেছে, আমরা স্যারে খাইয়া ভালা লাগছে কইছইন, অ্যাডভাইস অইছে। আবার তার মাধ্যমে আমরা আরেকটা পার্টি পাইমু, ফিডব্যাক পাইলাম আমরা। যদি আমরা ইনো অবশ্যই সুনাম অইয়া থাকে, অবশ্যই সবে ইনো আইবা। যদি বদনাম অইয়া থাকে, তো কইবো, "না বা, হোটেল মেট্রো খানি ভালা আছিল না, ইনো যাইও না।" কিন্তু স্যারে কইছইন সুন্দর অইছে আমরার খানি, যতটুকু আমি আর কিতা কইতাম, স্যারে আগে কই দিছইন। তারপরে আমার সব প্রতি ওটা থাকবো যে আপনারা যদি কেউ পার্টি বা বিভিন্ন বিয়া, অলিমা, অফিসিয়াল সেমিনার করতে চাইন, আইয়া যোগাযোগ করতে পারেন। আমরা heart and soul try করবো আমরা, আপনারা আমরা 100% দেওয়ার লাগি। নতুন বছর উপলক্ষে আপনারার কাস্টমার অকলর লাগি কোনো ধরনের ডিসকাউন্ট, ছাড় বা 50% ডিসকাউন্ট, 20%, 5%, ইতা কুনতা আছে নি? অবভিয়াসলি আমরা এগুলা কিছু ম্যানেজমেন্টের কিছু ইস্যু, বাট এটা আমি ক্লিয়ারলি আমি করতাম পারি। আমরা জানা মতো কিছু ট্রিটমেন্ট দিতাম পারবো পারে। যেমন আমরা যে আবাসিক রুমগুলো আছে, ওগুলাতে মেবি নতুন বছর উপলক্ষে 40% ডিসকাউন্ট দেওয়া আমরা ইয়ে করা হয়েছে। তো আমরা একটা আছে, মানে যারা পার্মানেন্ট কাস্টমার যারা, তারা আলাদা আমরা ফেসিলিটি দিই। আর অফিসিয়াল কিছু আছে কোম্পানি, যেমন এগুলো আমরা আন্ডারস্ট্যান্ডিং রাখতে হয়, রাখতে গিয়ে আমরা একটু ডিসকাউন্ট দিই। আর নতুন বছর উপলক্ষে আমরা এগুলা 40% জানা মতো আমরা ডিসকাউন্ট দিই রুমের ব্যাপারটা। ধন্যবাদ আপনারে, hotel metro international, ধোপাদিঘির পাড়, সিলেট। দায়িত্বশীল যারা আছইন, তারার গেছ থাকি আমরা হুনলাম একদম সিলেটি ভাষায়, কারণ লন্ডন প্রবাসী বা দেশর বাইরে যারা সিলেটি প্রবাসী অকল, তারা সিলেটি ভাষায় মাতার লাগি একবারে জান গাড়িলাইন কমেন্ট করি আমারে। এর লাগি আমি সবসময় মাতি, আমরার এই চ্যানেল বিশ্বর 32টা দেশো দেখা হয়, তারা সবেই কিন্তু সব ভিডিওগুলা ফলো করইন। আমরা আশা করমু হোটেল মেট্রোর অ্যাডভাইস দিরাম না, বিজ্ঞাপনও দিরাম না, বাস্তব যে জিনিসটা আমরার ভাইসাবর গেছ থাকি পাইছি, লন্ডন প্রবাসী আমার ভাইসাবে যে মাতলা, এই জিনিসটা জাস্ট আমরা তুলিয়া দিছি। আমরা সবসময় সিলেটর ম্যাগাজিন থাকি চেষ্টা করি ভালা জিনিসগুলা আপনারার গেছে উপস্থাপন করার লাগি। এর লাগি এই বিষয়টারে আমরা একটু গর্জিয়াসভাবে তুলিয়া ধরলাম, যাতে আপনারা আইয়া পার্টি করাইতা, হোটেল মেট্রো ধোপাদিঘির পাড় ওখানো করাইতা পারবা আপনারা, খানি মান এবং আমি আরো একটা কথা কইতাম। জি, কইলাউক্কা ভাইসাব। এটা আজকে যে প্রোগ্রামটা হইছে আমার ভালোই করো ভাই, সিলেটি ভাষায় যেহেতু কইলাম, জি। ভালোই করো ভাই। জি। কিন্তু যে তারার যে প্রাইস যেটা আর কি, রিজনেবল প্রাইস আছে। হ্যাঁ, আচ্ছা। এরপরে ওইখানে যদি আইন কেউ আইলে হয়তো তারার লগে face to face বইয়া এটা ডিসকাস করিয়া তারা প্রাইস সিলেক্ট করতে পারবে। আইটেমগুলার মধ্যে। আইটেমগুলার উপরে। কারণ এটা হইলো আপনার চাহিদার উপরে আইটেম, আপনার চাহিদা কিতা আছে, ওটার উপরে প্রাইস তারা এটা ফিক্স করিয়া দেয়। তা আসলে মোটামুটি প্রাইসটা খুব রিজনেবল আছে। সব দিক দিয়া মানে যারাউ আইবা কেউ ঠগা খাইতা নায়। ঠগা খাইতা নায় অবশ্য। হ্যাঁ। আইলে খানিও মজা, হ্যাঁ। পয়সাও কম। আপনারা কতজন মানুষ আপনারা একসাথে ইয়ে করতে পারেন, আহ্বান করতে পারেন? আমরা রেস্টুরেন্ট ক্যাপাসিটি একসাথে আমরা 300 পার্সন বইতে পারি একলগে। 300? নরমালি আপনার স্পেস আপনার 50 গেলে হয় না। পুরুষ মহিলা আলাদা আছে। পুরুষ মহিলা আমরা ফিমেল হয়, আলাদা। আলাদা আমরা পার্টিশন দেওয়া পার করে দিই সুবিধার্থে। অনেক সময় আছে মনে হয় গেস্ট মানে একসাথে বলতে অলিমা party, family programme থাকে, সবাই একসাথে বসে যাবে। অনেকের চাহিদা থাকে যে ফিমেল আলাদা, মেল আলাদা করা লাগে, এটাও আমরা ক্যাপাসিটি আছে, চাইলে আমরা লোকালের সাথে পার্টিশন দিতে পারেন। পার্টিশন দিতে পারি। হয়। সব ধরনের সুবিধা আছে। আর হোটেল মেট্রোর সম্বন্ধে অনেকের ধারণা আছে, অনেকেই এই হোটেলো আইছইন বিভিন্ন প্রোগ্রামও, রাজনীতির প্রোগ্রামও কিন্তু হয়, বিভিন্ন অনুষ্ঠান হয়, খানি হয়, বিভিন্ন বার্থডে পার্টি হয়। এই হোটেল সম্বন্ধে ধারণা আছে। তারপরেও আমরা নতুন যারা আছইন, তারার লাগি আজকে আমরা এই হোটেলর কিছু বিষয় আসলে আমরা আপনারার গেছে আজকে উপস্থাপন করলাম। আশা করি ভিডিওটা শেয়ার করবা, এনজয় করবা, মজা করবা, কমেন্ট লেখবা। যেটা আসলে পার্টিশন বা পার্ট দেওয়ার লাগি মহিলা আলাদা পার্টিশনের জন্য তারার যে ব্যবস্থা আছে, ওখানো দেখরা আপনারা একটা পার্টিশন দেওয়া আছে অলরেডি। চাইলে আরো বড়ও করতে পারবা, ছোটও করতে পারবা। ইচ্ছা মতো যতটুকু প্রয়োজন ততটুকু তারা ব্যবহার করতে পারবা। তো দেখউক্কা, সবে এনজয় কররা আর সবে খাইয়া দুইয়া আত পাও ধুইরা, না, আত ধুইরা, পাও ধুইরা না। আমরা আপনারারে দেখাইলাম আজকের ওয়ালিমার একটা অনুষ্ঠান। মহিলা অকলর আলাদা যে জায়গাটা, তার আলাদা রাখা অইছে জায়গা। ওই মাতাউকা, উনি। ওই। ও দামান্দর বাপ নি? আমারে তো পরিচয় দিছইন না আগ থাকি, তাইন তো আমারে ঠকিলাইছইন। না বা, তোমার লাগি দোয়া করি, ওই জন্য প্রথম থেকে তোমারে না, কইতা আছলা তো আপনে যে মাতাইছইন, ই পরিচয় তো দিছইন না। এখন যেটা পাইছি। না, হিগু আমার ছবিটা দেখবায়, যেন ভাই, মনো পাইবায়। কোনো গেছলাম আমি, ও যেন আমার, ও তো পুতরা। জি, জি, পুতরা বাড়ি। তুমি অফার তো বলছো। জি, জি। আল্লাহ শুকরিয়া, তোমার এখন খানি ভালা অইছে নি আপনার? ইনশাল্লাহ। খুশি তো আপনে? জি, আচ্ছা, ইনশাল্লাহ। দোয়া করি আপনে ভালা থাকউক্কা। আপনার বিয়ার বাড়িত আইছইন না নি এখনো? তারা আইছইন না নি? খাইয়া দাঁত কিলাইল চলের, দাঁত কিলাইল পর্ব অখন চলের, আপা দেখউক্কা, দাঁত মুটা মুটা বাশ আরাইয়া কিলাইল কররা। ওই যে খাইছইন সবে, খাইয়া দাঁত কিলাইল কররা, অখন দাঁত কিলাইল পর্ব। হওয়া চাউক্কা, কিজাত বাশ আরাইয়া কিলাইল কররা দাঁত। এখন সমস্যা অইছে কিতা, কেউ কেউ আছইন ঘুষ খাইয়া আলে বড় বিপদো পড়ইন। পয়লা তো মজা মজা কইয়া গেলোগি আরামে, আর বাদে সময় দাঁতো ধরে, ই সময় কিতা আরাইলে যে আরাম পাইবা। ও দেখউক্কা, কিজাত কিলাইল চলের। জি অয়, জি অয়। দাঁত ফাঁক অই গেছে। ওই আমরা মুরব্বি। ও, জি। আইতাম নি। ও, ওটা, ওটা। আচ্ছা, বুঝো, কই মনে আমি। দেখি, দেখো মনে। কিতা কইতা তাইন? কিছু কইতা নি? কিলা মাতাইতাম আপনে কউক্কা। আমার একটা বিবেকে দেয়, এখন মানুষ খাইয়া আনলে বা টায়ার্ড অই গেলে মাতাইল যায় না, পেটে দি চাইলে বুঝা যায়। বেশি খাইলিছইন, অখন লড়াচড়াও একটু সমস্যা আছে। আপনে আইছইন অত বাদে কেনে আপনে আইলা, বুঝলাম না। আপনার তো মোটামুটি ভিউয়ার 3.5 দিন বাড়ে, কালকে ভিডিও দিলাইছেন আপনি। কেনে আপনে বেজার নি? খুশি, আলহামদুলিল্লাহ। আমরা তো ইলা আমার জানে মারিয়া কথাটা কওয়া ঠিক অইছে না, আমি তো পয়লা ডরাই গেলাম, আপনে যে বাটে কইরা আমারে। না, সাবস্ক্রাইবার আর খারাপ করবেন, দোয়া করি। জি, আপনে লগে থাকউক্কা, আপনার এলাকার মানুষ থাকউক্কা। আমরা তো সব সময় আমরার প্রবাসী ভাই বন্ধু দেশর বিদেশর সবটা তুলিয়া ধরি। তারা সব সময় পছন্দ করইন, এনজয় করইন, ফুর্তি ফার্তি করইন, এর লাগি আমরা একটু মাতবার সময় মজা করি মাতি আর কি, চেষ্টা করি। আপনে বেজার নি? জি না, আমরা খুশি, আমরা সিলেটি ল্যাঙ্গুয়েজ ব্যবহার হয় দেশে বিদেশে আন্তর্জাতিকভাবে, এটা তো আমরা খুশি। আজকে খাইলিবা নি আপনে ভাত বুঝইন? ইনশাআল্লাহ, আপনারে লইয়া। কালকে যে হকল দামান্দর ফালাইয়া গেছলাগি খাইয়া খাইয়া, ই বিষয়টা কিতা আছিল ঘটনা? কালকে ভাত খাইয়া দামান্দরে ফালাইয়া সব গেলাগি না নি? হনো মাঝে? সব ফালাইয়া গেছে। ও, ই বিষয়টা কিতা, ঘটনা কিতা আছিল ইখানো? ঘটনা কিতা আছিল ইখানো? পরে আইলা কিলা? তারা তো রইছইন গেতে কিতা? দামান তো একলা আইছইন। মাশাআল্লাহ, একলা একলা বালা। জি, জি। চাচা বালা নি আপনে? খাইছইন নি? অখন আইছইন মনে হয়। আপনারা মনে হয় ও আপনারা লইয়া খাইতাম। কইন্যার বাড়িত তা? জি আচ্ছা, শরীর বালা আছে তো আপনার? ও, আর কষ্ট অইছে নি আইতে? জি আচ্ছা, যানজট নাই তো রাস্তাত? কালকের ভিডিও। জি, জি, যাতায়াত ব্যবস্থা বালা অইছে, রাস্তাঘাটও বালা। নতুন বছরর শুরুতে আমরা বিয়ার অনুষ্ঠান, ইটাও বালা লাগে। হয়। ও, 21, ওরকম অই যাইবো এটা। ও, ওইটা তো নতুন বছরর নতুন বিয়ার অনুষ্ঠান। বই যাউক্কা, বাদে সিট পাইতা নায়, যেরা যেরা বইবার একটু দৌড়িয়া দৌড়িয়া গিয়া বই। ও, যেরা যেরা খাইছইন না গিয়া বই যাউক্কা, সিট পাইতা নায়। বসে যাউক্কা কি। ভাই সাহেব, আপনে খাইছইন নি? মনে হয় না খাইছইন রে। দেখি আপনে আমার খান্দা দেখি, আতো গেরান করে নি আপনার। আতো দেখি গেরান করে নি, খাইছইন নি না খাইছইন না। আবার চান্স লইবা নি। আমি খাইমু লাস্টে। যাই হোক, আমরা আপনারা দেখাইলাম, অখন আইছইন, এরা মনে হয় কইন্যার বাড়ির মেহমান নাকি? হয়। কুনানোর? কইন্যার বাড়ি, কইন্যার বাড়ি। এরা কুনানো, কুন সাইডে বইছইন? আপনে খাইলছইন নি যে? আচ্ছা, আচ্ছা, শরীর কত ভালা আছে তো আপনার? মোবাইল দেখুন যে ফালাই দিবা থাকি, এগু ঝামেলা মাঝে বাকর লাগে না। ইমার্জেন্সি ফোন নি? ইমার্জেন্সি ফোন আইছে নি? আমরা অইলো সিলেটের ম্যাগাজিন, ইউটিউবে এখন লাইভ দেখবা, লাইভও আছে। ভাই, কিছু কইতা নি? আপনে বাক্কা সময় তাই দুখ কইতা চাইরা, কইলাউক্কা এখন। না, খাইছি ভাই, বুঝছইন নি? তারা তো ঠগিলিছে, বুঝছইন নি, খানি। তেমনি খানি মজা অইছে, কিন্তু আড্ডি দিলাইছে বেশি। আড্ডি বেশি? অয়। আড্ডি ছাড়া খানি তো জীবনে হুনছি না, অয় করি। অয় নি বাবাই? মাত্রাতিরিক্ত বেশি আর কি। মানে নিয়ম থাকি বেশি অই গেছে। মানে তিন ভাগ করিয়া দুই ভাগ থাকতো আছিল মাংস আর এক ভাগ আড্ডি। এখন দুই ভাগ আড্ডি অই গেছে নাকি না? দুই ভাগ আড্ডি। না ভাই, ইতা তুমি দুশমনি কররায় বাবা, ইতা। না, দুশমনি না, আমি যেটা না, ইতা দুশমনি না নি? আর টাইম আস্তা। হ্যাঁ। খট্টার তলা তুড়া তুড়া করে দিবে। পেট ভরছে না নি আপনার? তে পেট ভরছে তো বদলাম করে। ও ভাই সাহেব, এ রে, ও ভাই সাহেব, তারা খালি বদলাম কইন দেখি, বুঝলাম না। না খাই, না খাইয়া খাইয়া খাই, ন খাই না, আবার বদলামও করইন, ইতা একবারে বেইনসাফি অই যায়। যাই হোক, আরেকবার খাইবানে, অসুবিধা নাই। আপনারা দেখরা, খানির দ্বিতীয় পর্ব চলের। কিতা গো, তুমি ভালা নি গো? ও গো, মুরব্বি বেটি। মাতাইরা, মাতাইরা। তোমারে খাইল তে তুকাইরাম রে গো, পাই না। তুমি ভালা আছো নি? জি, অয়, জি, অয়, ভালা। ভালা নি? মুখ দি মাতো তে। ও, ভাত খাইলিছো নি? কোন সময় খাইলায়? কার বিয়াত আইছো আজকে? বিয়া কার আজকে? মামার নি? ও মাই গো, তে তো রে গো, তুমি যে খুশি। ই কে? তোমার আব্বু নি? তোমার নাম কিতা? তুমি ডরাইরায় নি আমারে? ডরাইরায় নি? তুমি যে বাগনাই মাত মাতলায় গো, কালকে দেখলাম, আর আজকে তুমি ডরাও আমারে, হ্যাঁ? মেহেন্দি উন্দি লাগাইছো না নি? আচ্ছা গো, তে যাও। ও বেটারে চিনো নি, ও বেটারে? ও বেটারে চিনো নি? কে তোমার? হ্যাঁ? ও মাই গড, আসবে কই আসবে? মাই গড, যে পাকনা রে বসে না, আসবে কই আসবে, কতটা কইছো? 10। আর খানি তারা, খানির দেওয়ার সিস্টেমটা, ট্রলি সিস্টেম। যাই হোক, খানির পর্ব শেষ পর্যায়ে, কইন্যার বাড়ির অতিথি অকল আইছইন, তারা বইছইন, তারাও খাইলিবা, আমরাও শেষ করি দিমু। শেষ করার আগে একটু ঘুরাইয়া ফিরাইয়া দেখাইলাই, আস্তে আস্তে সেন্টার খালি অই যার, তারা খাইয়া খাইয়া সব যাইরা গি। আর লিফটর সুবিধা আছে, লিফটে অনেকেও যাইরা এবং বিভিন্নভাবে তারা বিদায় নিরা। সিঁড়ি আছে, লিফট আছে, আপনারা যেটা চাইন ওটা ব্যবহার করতে পারবা। দুইটা লিফট আছে, সবসময় খোলা আছে। এবং সিঁড়ি আছে, আপনারা সিঁড়িও ব্যবহার করতে পারবেন। আর যেটা সুবিধা হয় ওটা দিয়েও দিতে পারবা। এটা কি নি? জি আচ্ছা, যাউক্কা, ইনশাআল্লাহ। কেউ বলে না, লিফটে যাই না, যেন সিঁড়িয়া পড়ি যেতে পারে। না, আটটিও যাই। জি, আবার সিঁড়ি বা লামি যিবা, লিফটে যাইও না, চাচা। আস্তা সিঁড়িয়া পড়ি যিব, তো বিপদে পড়বা ইনশাআল্লাহ। আচ্ছা, গেলে খাওয়াটা ভালো হয়েছে, ওজন শক্তি হইব। ওজন হইব, ওজন হইব, ঠিক আছে। যাই হোক, আটিয়া গেলে শরীরর ব্যায়াম হইব একটু বালা, ওগুলো লগে রিসেপশন তারার। আর যেনতা কি যে, তারা লেখালেখি অকলতা হয়। 3টা 27 মিনিট বাজে রিসেপশনও। দেখা নি। মিষ্টিও আইছে, পানদান আইছে, মিষ্টি আইছে, বহুতটা। ইটা মনে হয় কইন্যার বাড়ি থাকি আইছে না নি? কইন্যার বাড়ি থাকি আইছে, কইন্যার বাড়ি থাকি। ও, কইন্যার বাড়ি থাকি মিষ্টি আইছে। আর আমরাও দেখো সিলেট ধোপাদিঘির পার, শিশু পার্কর লগে ওই লগে ইচ্ছা দেখা নি। আমরা আপনারা দেখাইলাম। ও দেখো। দোহাদিঘির পাড় রোড, শিশু পার্ক, ওসমানী শিশু পার্কর কান্দাত এবং হাফিজ কমপ্লেক্স ও কর্নারও। যেখানে গাড়ি ঘোড়া যায়। তো আমরা সব বিষয়ে অফার তো আমরা দেখাই দিছি। যাই হোক, প্রিয় দর্শক মণ্ডলী, আপনি খাইলছইন তো? মজা অইছে তো? আচ্ছা। আরেকবার চান্স লইতা না কিতা ঘুরে এরা খালি? আরেকবার চান্স লইতা না কিতা? পান খাইমু, মুখ ওয়াশ করমু, এরপরে চান্স লইমু। আচ্ছা, পান খাইলে কিতা হজম শক্তি অইবো না কিতা? খানি হজম অইবো না। অতগুনি বেটার খানি খাইবার লাগি ডাট। এমন খানি বেটায় খাইছইন, ইতা কইয়া লাভ নাই। ও আমার বিয়াই। কয় বিয়াই? অরিজিনাল বিয়াই। ও বিয়াই নি? আপনে ভালা আছইন নি? ও আরক বিয়াই। ও বিয়াই। জি? খানি মজা অইছে নি মনো করইন? আমার মানুষকে ডাকি নেন। মোটামুটি অইছে না নি? আচ্ছা, আচ্ছা। এগুলো সারা অন্যটা দেখলেন, তারপরে আপনি দেখা যাবে। আপনার শরীর কোনটা? জি, আমি খাইমু নে বাদে যে থাকে। না কিতা রো? রাখমু আপনার লাগি আমরা। জি, আচ্ছা, ইনশাল্লাহ। ও আরে, ইলা বেইজ্জত করিও না তুমি লাইভো আমারে। আমি খালি টাইমে কিতা খাইবার লাগি আইনি কেন মাঝে? খালি এক কথা কও কেনে বারবার? বুঝা যায় খাইবার লাগি, আমি এখন মতো সইছি নি ভাত একটা। তুমি আইলায়, মাইনষে দাওয়াত দিছইন কি না, আইয়া খাইলায়, দুই হাত দিয়া মেলাইয়া। আর খালি এক কথা কও, খানি টাইমে আই আমি। আমরা খাইবার লাগি। দেখউক্কা বেটা, কত বড় বাদ মানুষ, আমারে খালি কুটা দিরা বেটা, খানি টাইমে বুলে আমি আই, ইলা চিন্তা করইন যাই। তুমি এটা অভ্যাস ছাড়ো। কথাবার্তার তো এটা বাট আছে না নি বাবা হিসাব অকল। আমি খাইবার লাগি আইলাম নি, আমি দেখবার লাগি আইলাম। ওটা সুন্দর করে মাত করে, এখন আমার ফুয়াইন আছে। তা দেখিয়া বুঝা যার তোমার লাখান আমার ফুয়াইন আছইন যেনে। ওই যে ফুটা আদার মাঝে জেং থাকে বেশি, ও বাটা কি? ভাই, এদিকে মুচকি হাসি দেন, কিতা বিষয়? খানি মজা নি? ও, মাত হুনিয়া আসরা রে ভাই, আমার ডঙ্গলান লাগের মনে হয় লাগি। হ্যাঁ? বুঝছি রে ভাই, কিতা করবা, এখন আসাই রে, আল্লাহ আসাই, আরো আসতা আমরা দোয়া করি। ভালা আছইন তো আপনে? আচ্ছা ভাই সাহেব। তো যাই হোক, প্রিয় দর্শক অকল, আমরা খুব খুশি এবং খুব মজা করলাম, এনজয় করলাম। আমরা বিদায় নিমুগি। মোটামুটি সব গেছইন গিয়া, এখন যেরা আছইন, এরা খালি, যেরা বেশি খাইছইন, এরা খাইয়া খাইয়া রেস্ট নিরা, চিপায় চিপায় পড়িয়া, ও দরকার। হ্যাঁ, আমরা শেষ করিলাই। সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদ থাকবা, নিরাপদে রাখবা। ও প্রত্যাশা, আশা রাখিও আমরা বিদায় নিরামগি। ও দামান ভাই সাহেব, শেষ করিলাই। আপনে খাইতা নি? আমার কথা খান কেউ কইলো না ভাই, অত কষ্ট করি আমি। আমি আপনার আগেও কইছি, আগে বুঝলেন। আগে কইছইন নি? দেখি, আমি না ভাই, ভুলি গেছি ভাই, ভুলি গেছি। না, এখন খাইবা। ও ভাই সাহেব, আপনে তো আমার অত মায়া করইন, একবার তো খাইবার কথা বলেন। না, খাইবার কথা, খাইবার কথা। আপনারা কুটুম এক বেটা, খালি কয় বেটা আমি খাইবার টাইম I. ওই মায়া করি রাখছি, কইতে আমরা লগে খাইবা রে। ও বেটা, বাটিমুটি বেটা, আপনার কুটুম নি? কোন বাটিমুটি? ও মানে বাটিমুটি বেটা, খালি আমার কয় বুলে খাইবার টাইমে ফুর্তি নাই, ই বেইজ্জতি কেনে বাবা, আমি একটা ভাত খাইছি নি? কইলাম, মনে হয় খাইয়া মনে হয় অভ্যাস আছে। ভাই, আমি একটা দিন সইছু না ভাই। না, ইলা মনে হয় খাইয়া অভ্যাস আছে, তাই নু ও চাচা চিনইন, ও তাইন চিনইন। ও বাটিমুটি বেটা খেয়ে এই বেটা। ও আচ্ছা, আচ্ছা। বেটা যে খালি কইন আমি খাইবার টাইমে আইও, মারবো নে, মারবো নে, আপনি এই চিন্তা করেন না। ও বিচার খান করতে হইব না, আপনি। মারবো না আপনি। ই কে আপনার নাতিন নি না কে? নাতিন, নাতিন। মাশাআল্লাহ, মাশাআল্লাহ। ভালা আছইন তো? ও বাবা, একবার এমনি। ও, একবার এমনি। ও না, খাইলে মজা আসে না। মজা করিলাই। বও, দুইটা মিনিট বও। যাই হোক, আমরা অনেক মজা করলাম। আপনে মজা পাইছইন নি তে? জি, জি। খুশি তো আপনে? জি, খুশি। আমরা প্রবাসী ভাই বন্ধু অকল যদি খুশি ও মজা লাগে, তে একটু কমেন্ট টমেন্ট করইন জানো, শেয়ার করইন জানো। আর আপনারা বিয়া শাদী দেখাইতে অইলে আমরার লগে যোগাযোগ করইন জানো, ইনশাআল্লাহ খিচিয়া দেখাইমু নে। হ্যাঁ? ইয়া আল্লাহ, আপনে যাইতা কিনা আমারে একলা ফালাইয়া? আপনে আইন জানো মাঝে মাঝে, আমার চ্যানেল দেখইন জানো। ইনশাআল্লাহ, যারা দেশো বিদেশো আছইন, thank you, thank you. একটু বউক্কা, আমার লগে খাইবা নে। আপনে যে ফুফাল, তুকু, তুকু, তুকু। এই যে এটা লাগাইছইন, এমনেও ডর করে দেখিয়া। করোনা আইতো না, আছিল, ওগু দেখিয়া। ওগু দেখিয়া, এই পাতলাটা লাগাইলে তো বালা, একটু মুখ ফালাইবা নে আরামে। তার লাগানি ঠিক আছে, কিন্তু বেশি ঘন অই গেছে। মেইড সুন্দর, মেইড দেখাইরা, মেইড, তাইন এমনে লাগাইছইন না। মেইড বড় তো, এর লাগি ও দেখাইরা যে আমি দেখো কত দামিটা ব্যবহার করি। ইতা বুঝি না রে ভাই, ওই হকলতাও বুঝি, কই না। ও ভাই, অহংকার, বুঝছো নি? আর কেউ নাই, আমার আছে। ও অইলে পতনর মূল। সামনে বছর তাইন ইখানো পাইতা নায়, ফার্স্ট টিকিটেও লাগাইতা পারতা নায়। না, বউদ্দা নায়, বউদ্দা নায়। টেকা বাঁচাইবার লাগি কইরাম, ভাইসাব, টেকা বাঁচাইবা সামনে বছর। ইগু তো মাগনা পাইছইন, ওগু নষ্ট অই গেলে আর লইতা নায়, কইবা টেকা নষ্ট অই যাইবো। হয়, হয়। যাই হোক, মনো কিছু নেই না জানো, আমরা একটু ঢং ঢাং করি, মজা করি, বুঝছইন নি? আমরার লগে থাকইন জানো, দেশ বিদেশো যারা আছইন, চ্যানেলটা সাবস্ক্রাইব করিয়া লগে থাকবা। ইনশাআল্লাহ, সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য আর বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ কিন্তু আমরা সব সময় দিয়া যাই। আপনারা ঘুমাইবার সময় ইউটিউবো হামাইয়া দেখবা, ট্রাই করবা একদিন। ঘুমাইতা এই সময় হামাইয়া দেখবা নতুন নিউজ। সকালে ঘুম থাকি উঠিয়া তো মোবাইল আতো লইন, হামাইয়া দেখবা নতুন নিউজ আপনার লাগি রাখছি। আর মাঝখানো যদি পেশাব একবার ধরে, অউ সময় উঠিয়া দেখবা নতুন ভিডিও দিছি আপনার লাগি। তো সব সময় ভিডিও পাইবা, আপনারা ট্রাই করিয়া দেখউক্কা, যদি ভালা লাগে থাকইন যেন আমরার লগে। সিলেটের magazine YouTube channel, আমরার বন্ধু বান্ধব আছি, তবে এটা আমার চ্যানেল, এটার পরিচালক আমি। আর আমার নাম আমির হোসেন সাগর, আমির হোসেন সাগর। আমার চ্যানেলো ঘুরাফিরা করলে দেখবা নে আমার ভিডিওগুলা, কোয়ালিটিগুলা, মানুষর লাগি আমরা কাজ করি বিভিন্ন সময় একটু ঘুরলে। জি, ও একটু দরদি মানুষ পাইছি, আস্তা দিনে ভাইসাব। আপনে ছয়বার মাতিয়া আরছইন, আমারে মাতাইয়া হেরান করছইন। একবার তা খাইবার কথা কইছইন না, ও এক দরদি মানুষ পাইছি। ও ভাইসাব আমার ঠিক আছইন। তাইন ইতা তুলিয়া ধরি ভাই, এরলাগি তো কইলাম, দেখইন জানো আমাইয়া। আমার চ্যানেল তো তার চ্যানেল, মাটির মানুষর চ্যানেল, মাটির চ্যানেল। ঠিক আছে? ধন্যবাদ আফার করলে। প্রিয় ভিউয়ার্স সকল, অত সময় মাতছিলাম আমি আমির হোসেন সাগর। আমরা বিদায় নিমুগি, বিদায় নিবার আগে আপনারা দেশ বিদেশে যে যেখানো আছইন, সবরে ভালা থাকার আহ্বান জানাইলাম, আহ্বান জানাইয়া আমরা বিদায় নিলাম। আমরা ধন্যবাদ, অনেক লম্বা ভিডিও দিলাম, প্রায় 47 মিনিট। আজকের ওয়ালিমার লন্ডন প্রবাসী আল মাসুদ রাসেল ভাইর বিয়া। আমরা আজকে ওয়ালিমা, কালকে বিয়া দেখাইছি, অনো শেষ করি দিলাম। এই নাকি নি আপনি? শেষ করি দাও রে বা, তোরা কইলা রে ভাই। আইজ মনে হয় বেজার, আজকে বেজার মনে হয়। খুশি আছো নি? আচ্ছা, তে ঠিক আছে। ও, শেষ, শেষ, শেষ। তো প্রবাসী ভাই যখন দেখলে তারা খুশি অইলা বা, দেশো আইয়া যে সবে তো সব প্রবাসী অকলে মাতিছইন তো। মাতিছইন নি? ও, সব প্রবাসী অকলে মাতিছইন। আমি একজনে বাদে বালা। আচ্ছা, আচ্ছা, ঠিক আছে। ওকে, ধন্যবাদ। আপনারা দেশ বিদেশো যারা আছইন, সব ভালা থাকউক্কা, আর আমরার লগে থাকউক্কা, এনজয় করউক্কা। আপনারা সুন্দর কমেন্ট, মতামত লেখউক্কা, আর ভিডিওগুলা বেশি করি শেয়ার করউক্কা, সবরে দেখার সুযোগ করি দেউক্কা। আর প্রবাসী অকল, আপনারা বেশি বেশি দেশো আউক্কা, আর আমরা বেশি বেশি এনজয় করি। আল্লাহ হাফেজ। আসসালামু আলাইকুম। আইও, আইও।